말 저는 원래 커피 해야 된다. 굳이 일요일만 알바를 하러 오고 손님이 올 때까지 기다려야 되는데 없어. 사람이 없어. 어떻게 나한테 이럴 수가 있는 거지? 그냥 말 타고 도망가고 싶다. 아 그래 어떡해. 말아. 긴 여행을 해야 될 것 같아. 그런 나쁜 사람이기 때문에 시간은 있어도 필요 없는 거니까. 자 말아 가자. 아 맞다. 하나 둘. 잠깐만. 왜 너 성능 조금만이라도 달았니? 너 왜 이렇게 못 달리니? 아. 안 돼. 휴대폰이나 만지고 있어야겠다. 그러면. 에이, 뭐야. 할 것도 없잖아. 좀 렉이 걸리긴 한데. 빼 켜졌어. 역시 넌 걷지를 못하는구나. 자, 이 정도면 되니? 내 로렴? 이것 좀 설치해야겠다. 말아 가자. 집을 고고싱. 아 맞다 나 집 없지? 아 안돼. 나 집 없었던 걸 까먹었어. 안돼. 이럴 수가. 아, 그 무슨 집은 참 그건 아니란 말이야. 아 맞다. 들을 수 없지. 잠깐만 이거. 자 얘야 들어오렴. 이리요. 좀 더럽혀지긴 하지만 사람이 없어. 어때? 그래? 오늘은 여기서 때려치우는 걸로. 말아 가자. 내 말 잘 듣지? 아, 얘 너 왜 이렇게 오늘따라 말을 잘 안 들어? 조심해. 들어갈 거야. 너 왜 거기로 올라가지를 못하니? 아, 진짜 또 부숴야 돼, 이거. 됐다. 줄 묶고, 일단, 무인도에서 여기까지 오는데 얼마나 시간이 걸렸는데. 내가 랩하는 것도 아니고, 진짜. 내 가족들 다 이제 말른다고 지금 없단 말이야. 그래? 네 돈이라면 만족을 못해. 너도 그렇지? 응, 너도 그렇지? 이런 하루에 4,400
무조건 밖에 못 박는데 내가 어떻게 이럴 수가 있냐고. 내가 어린이가 아니고 나 상했어. 기분 상했어.